ᱡᱟᱣᱨᱟ ᱯᱟᱦᱟᱲᱤᱭᱟ, ᱢᱟᱱᱮ ᱡᱟᱦᱟᱸ ᱡᱚᱵᱽᱨᱟ ᱯᱟᱦᱟᱲᱤ ᱟᱵᱚ ᱫᱚᱵᱚᱱ ᱞᱟᱹᱭ ᱠᱟᱱ ᱛᱟᱦᱮᱸᱫ, ᱱᱩᱭ ᱡᱟᱣᱨᱟ ᱯᱟᱦᱟᱲᱤᱭᱟ ঐতিহাসিক অস্তিত্ব আছে কিন্তু তিলকার নাই। অগস্টিন ক্লিভল্যান্ড রোগে মারা গেছেন, কারো তীরে বা গুলির আঘাতে নয়। জানুয়ারি 1784, সেই যেদিন মারা যান ক্লিভল্যান্ড, সেদিন তিনি ভাগলপুরে ছিলেন। ᱨᱮᱭᱟᱜ ᱛᱚᱛᱛᱷᱚ ᱱᱮ ᱦᱟᱹᱵᱤᱡ ᱛᱮᱦᱚᱸ ᱥᱚᱴᱷᱤᱠ ᱵᱷᱟᱵᱽᱛᱮ ᱵᱟᱝ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱠᱤ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱞᱮᱫᱟᱭ, ᱥᱮ ᱱᱚᱣᱟ ᱫᱚ ᱢᱤᱫᱴᱟᱝ ᱠᱟᱞᱯᱚᱱᱤᱠ ᱜᱷᱚᱴᱚᱱᱟ ᱠᱟᱱᱟ? ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤᱭᱟᱜ ᱛᱚᱛᱛᱷᱚ ᱱᱮ ᱦᱟᱹᱵᱤᱡ ᱛᱮᱦᱚᱸ ᱥᱚᱴᱷᱤᱠ ᱵᱷᱟᱵᱽᱛᱮ ᱵᱟᱝ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱠᱤ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱞᱮᱫᱟᱭ, ᱥᱮ ᱱᱚᱣᱟ ᱫᱚ ᱢᱤᱫᱴᱟᱝ ᱠᱟᱞᱯᱚᱱᱤᱠ ᱜᱷᱚᱴᱚᱱᱟ ᱠᱟᱱᱟ? ᱥᱮ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱡᱟᱦᱟᱸ ᱤᱫᱤ ᱠᱟᱛᱮᱫ ᱱᱤᱛᱚᱜ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱪᱚᱨᱪᱟ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱠᱤ ᱥᱟᱹᱨᱤᱜᱮ ᱥᱟᱹᱨᱤ ᱜᱮᱭᱟ? ᱱᱤᱝᱠᱟᱹ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱛᱚᱛᱛᱷᱚ ᱱᱤᱛᱚᱜ ᱥᱳᱥᱟᱞ ᱢᱤᱰᱤᱭᱟ ᱛᱟᱞᱟᱨᱮ ᱜᱩᱨᱞᱟᱹᱣ ᱵᱟᱲᱟᱭ ᱠᱟᱱᱟ᱾ ᱛᱚᱛᱛᱷᱚ ᱫᱚ ᱵᱟᱝ, ᱢᱤᱫ ᱠᱟᱛᱷᱟ ᱛᱮ ᱞᱟᱹᱭ ᱜᱟᱱᱚᱜᱼᱟ, ᱢᱤᱫᱴᱟᱝ ᱵᱟᱨᱭᱟ ᱯᱳᱥᱴ ᱜᱩᱨᱞᱟᱹᱣ ᱵᱟᱲᱟᱭ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱟᱵᱚ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱵᱚᱱ ᱵᱟᱲᱟᱭᱟ ᱡᱮ 11 ᱯᱷᱮᱵᱽᱨᱩᱣᱟᱨᱤ 1750 ᱥᱟᱞ ᱨᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱤᱨ ᱵᱟᱱᱴᱟ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱥᱮ ᱛᱤᱞᱠᱟᱹ ᱢᱩᱨᱢᱩᱭ ᱡᱟᱱᱟᱢ ᱞᱮᱱᱟᱭ, ᱟᱨ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱦᱚᱞᱟ ᱛᱤᱞᱠᱟᱹ ᱢᱩᱨᱢᱩᱣᱟᱜ ᱡᱟᱱᱟᱢ ᱢᱟᱦᱟ ᱫᱤᱥᱚᱢ ᱡᱟᱠᱟᱛ ᱨᱮ ᱥᱟᱱᱟᱢ ᱯᱟᱠᱟᱲ ᱨᱮᱜᱮ ᱥᱟᱱᱟᱢ ᱦᱚᱱᱚᱛ ᱯᱚᱱᱚᱛ ᱠᱚᱨᱮ ᱠᱚ ᱢᱟᱱᱟᱣ ᱠᱮᱫᱟ ᱠᱚ ᱟᱹᱰᱤ ᱨᱟᱹᱥᱠᱟᱹ ᱟᱨ ᱡᱟᱠ ᱡᱚᱢᱚᱠ ᱥᱟᱞᱟᱜ ᱛᱮ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱥᱳᱥᱟᱞ ᱢᱤᱰᱤᱭᱟ ᱨᱮ ᱱᱤᱛ ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱯᱳᱥᱴ ᱜᱩᱨᱞᱟᱹᱣ ᱵᱟᱲᱟᱭ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸ ᱨᱮᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤᱭᱟᱜ ᱥᱚᱴᱷᱤᱠ ᱛᱚᱛᱛᱷᱚ ᱵᱟᱝ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱟᱨ ᱵᱟᱝ ᱥᱚᱴᱷᱤᱠ ᱛᱚᱛᱛᱷᱚ ᱡᱩᱫᱤ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱴᱷᱮᱱ ᱢᱮᱱᱟᱜᱼᱟ, ᱵᱟᱝ ᱨᱤᱥᱟᱨᱪ ᱯᱮᱯᱟᱨ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱴᱷᱮᱱ ᱡᱩᱫᱤ ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱢᱮᱱᱟᱜ ᱠᱷᱟᱱ, ᱚᱱᱟ ᱵᱷᱟᱜᱚᱞᱯᱩᱨ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱤᱭᱩᱱᱤᱵᱷᱟᱨᱥᱤᱴᱤ ᱨᱮ ᱮᱢ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱚ ᱞᱟᱹᱭ ᱠᱮᱫᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱟᱨᱦᱚᱸ ᱡᱟᱹᱥᱛᱤ ᱧᱚᱜ ᱱᱚᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱨᱮᱵᱚᱱ ᱨᱚᱯᱚᱲᱟᱵᱚ᱾ ᱛᱚ ᱢᱮᱱᱠᱷᱟᱱ ᱵᱷᱤᱰᱤᱭᱳ ᱮᱛᱚᱦᱚᱵ ᱠᱷᱚᱱᱟᱜ ᱢᱩᱪᱟᱹᱫ ᱫᱷᱟᱹᱨᱤᱡ ᱧᱮᱞ ᱨᱮᱱᱟᱜ ᱥᱟᱱᱟᱢ ᱠᱚᱴᱷᱮᱱ ᱜᱮ ᱟᱨᱫᱟᱥ ᱛᱟᱦᱮᱱ ᱠᱟᱱᱟ᱾ ᱛᱚ ᱢᱮᱱᱠᱷᱟᱱ ᱫᱤᱱᱟᱹᱢ ᱠᱷᱚᱵᱚᱨ ᱧᱮᱞ ᱥᱟᱱᱟᱢ ᱠᱚ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢ, ᱟᱥᱚᱜ ᱠᱟᱹᱱᱟᱹᱧ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱱᱟᱯᱟᱭ ᱜᱮ ᱢᱮᱱᱟᱜ ᱵᱚᱱᱟ᱾ ᱟᱨ ᱛᱮᱦᱮᱧ ᱦᱚᱸ ᱢᱤᱫ ᱱᱟᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱨᱮ ᱟᱯᱮ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱥᱟᱹᱜᱩᱱ ᱟᱛᱟᱝ ᱫᱟᱨᱟᱢ᱾ ᱛᱚ ᱢᱮᱱᱠᱷᱟᱱ ᱥᱳᱥᱟᱞ ᱢᱤᱰᱤᱭᱟ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱠᱟᱛᱷᱟ ᱡᱟᱦᱟᱸᱧ ᱞᱟᱹᱭ ᱠᱮᱫ ᱛᱟᱵᱚᱱᱟ, ᱱᱚᱰᱮ ᱢᱤᱫᱴᱟᱝ ᱯᱷᱮᱥᱵᱩᱠ ᱨᱮ, ᱱᱚᱰᱮ ᱥᱳᱥᱟᱞ ᱢᱤᱰᱤᱭᱟ ᱨᱮ ᱚᱵᱷᱤᱡᱤᱛ ᱠᱟᱴᱤᱭᱟᱨ ᱢᱮᱱᱛᱮ ᱢᱤᱫ ᱦᱚᱲ ᱢᱮᱱᱟᱭᱟ᱾ ᱟᱨ ᱱᱩᱭ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱞᱮᱠᱟᱱᱟᱜ ᱛᱚᱛᱛᱷᱚ ᱥᱮ ᱱᱚᱣᱟ ᱯᱳᱥᱴ ᱛᱟᱞᱟᱛᱮ, ᱯᱷᱮᱥᱵᱩᱠ ᱯᱳᱥᱴ ᱛᱟᱞᱟᱛᱮ ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱛᱚᱛᱛᱷᱚᱭ ᱥᱟᱢᱟᱝ ᱠᱟᱫᱟ, ᱡᱟᱦᱟᱸ ᱨᱮᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ, ᱥᱟᱹᱨᱤ ᱜᱮ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱦᱩᱞᱥᱟᱹᱭ ᱞᱮᱫᱟᱭ ᱥᱮ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤᱭᱟᱜ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱥᱮ ᱩᱱ ᱥᱚᱢᱚᱭ ᱡᱟᱦᱟᱸ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤᱭᱟᱜ ᱧᱩᱛᱩᱢ ᱨᱟᱠᱟᱵ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱜᱮ ᱥᱟᱹᱨᱤ ᱜᱮᱭᱟ᱾ ᱱᱚᱣᱟ ᱨᱮ ᱱᱚᱣᱟ ᱦᱚᱸᱭ ᱞᱟᱹᱭ ᱠᱟᱫᱟᱭ ᱡᱮ ᱟᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱮᱢ ᱛᱚᱛᱛᱷᱚ, ᱱᱚᱣᱟ ᱮᱢ ᱛᱚᱛᱛᱷᱚ ᱡᱩᱫᱤ ᱥᱮ ᱡᱟᱦᱟᱸᱭ ᱮᱢ ᱟᱠᱟᱫᱟ ᱛᱚᱛᱛᱷᱚ, ᱱᱚᱣᱟ ᱡᱩᱫᱤ ᱵᱷᱩᱞ ᱯᱨᱚᱢᱟᱱᱚᱜᱼᱟ, ᱛᱟᱦᱚᱞᱮ ᱟᱭᱟᱜ ᱯᱚᱨᱚᱵᱚᱨᱛᱤ ᱛᱮ ᱟᱭᱟᱜ ᱢᱚᱛᱟᱢᱚᱛ ᱦᱚᱸᱭ ᱵᱚᱫᱚᱞ ᱫᱟᱲᱮᱭᱟᱛᱟᱭᱟ, ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱦᱚᱸᱭ ᱞᱟᱹᱭ ᱠᱟᱫᱟᱭ᱾ ᱟᱨ ᱟᱡ ᱡᱟᱦᱟᱸ ᱴᱩᱠᱩᱭ ᱞᱟᱹᱭ ᱫᱟᱭ ᱡᱮ ᱟᱡ ᱵᱷᱟᱜᱚᱞᱯᱩᱨ ᱤᱭᱩᱱᱤᱵᱷᱟᱨᱥᱤᱴᱤ ᱨᱮ ᱪᱟᱞᱟᱣ ᱠᱟᱱᱟᱭ ᱥᱮ ᱚᱸᱰᱮᱱᱟᱜ ᱛᱚᱛᱛᱷᱚᱭ ᱯᱟᱸᱡᱟ ᱞᱮᱫᱟᱭ, ᱤᱱᱠᱟᱹᱱᱟᱜ ᱥᱚᱴᱷᱤᱠ ᱛᱚᱛᱛᱷᱚ ᱵᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱫᱟ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱤᱫᱤ ᱠᱟᱛᱮ, ᱡᱟᱦᱟᱸ ᱛᱤᱞᱠᱟᱹ ᱢᱩᱨᱢᱩᱣᱟᱜ ᱥᱮ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱱᱚᱰᱮ ᱤᱭᱩᱱᱤᱵᱷᱟᱨᱥᱤᱴᱤ ᱢᱮᱱᱟᱜᱼᱟ, ᱚᱸᱰᱮᱱᱟᱜ ᱥᱚᱴᱷᱤᱠ ᱛᱚᱛᱛᱷᱚ ᱵᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱟᱵᱚ ᱠᱚ ᱛᱟᱞᱟᱨᱮ ᱵᱟᱝ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱵᱚ ᱥᱟᱯᱳᱨᱴ ᱮ ᱠᱟᱱᱟ, ᱵᱟᱝ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤᱭᱟᱜ ᱱᱟᱜᱟᱢ ᱠᱚ ᱡᱟᱦᱟᱸᱭ ᱵᱚ ᱞᱟᱹᱭ ᱮᱫᱟ, ᱱᱩᱠᱩ ᱠᱚ ᱡᱩᱫᱤ ᱥᱚᱴᱷᱤᱠ ᱤᱱᱯᱷᱚᱨᱢᱮᱥᱚᱱ ᱠᱚ ᱮᱢ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱵᱟᱝ ᱨᱤᱥᱟᱨᱪ ᱢᱩᱞᱚᱠ ᱛᱚᱛᱛᱷᱚ ᱠᱚ ᱮᱢ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ ᱥᱮ ᱨᱤᱥᱟᱨᱪ ᱯᱮᱯᱟᱨ ᱠᱚ ᱮᱢ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱛᱟᱦᱚᱞᱮ ᱯᱚᱨᱚᱵᱚᱨᱛᱤ ᱟᱭᱟᱜ ᱛᱚᱛᱛᱷᱚ ᱥᱮ ᱟᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱢᱚᱛ, ᱱᱚᱣᱟᱭ ᱵᱚᱫᱚᱞ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱦᱚᱸᱭ ᱞᱟᱹᱭ ᱠᱟᱫᱟ᱾ ᱱᱚᱰᱮ ᱪᱮᱫ ᱚᱞ ᱟᱠᱟᱫᱟ ᱠᱟᱹᱴᱤᱡ ᱵᱚᱱ ᱧᱮᱞ ᱞᱮᱜᱮ᱾ ᱱᱚᱰᱮ ᱚᱞ ᱟᱠᱟᱫᱟᱭ, 18 ᱜᱷᱚᱱᱴᱟ ᱞᱟᱦᱟᱨᱮ ᱢᱤᱫᱴᱟᱝ ᱯᱳᱥᱴ ᱠᱟᱫᱟᱭ ᱡᱮ 1 ᱱᱚᱢᱵᱚᱨ ᱯᱚᱭᱮᱱᱴ ᱚᱞ ᱠᱟᱫᱟᱭ, ᱡᱟᱣᱨᱟ ᱯᱟᱦᱟᱲᱤᱭᱟ, ᱢᱟᱱᱮ ᱡᱟᱦᱟᱸ ᱡᱚᱵᱽᱨᱟ ᱯᱟᱦᱟᱲᱤ ᱟᱵᱚ ᱫᱚᱵᱚᱱ ᱞᱟᱹᱭ ᱠᱟᱱ ᱛᱟᱦᱮᱸᱫ, ᱱᱩᱭ ᱡᱟᱣᱨᱟ ᱯᱟᱦᱟᱲᱤᱭᱟ ঐতিহাসিক অস্তিত্ব আছে কিন্তু তিলকার নাই। জাওরা পাহাড়ি ছিল ভাগলপুর হিল রেঞ্জার এর প্রথম দেশীয় কমান্ডার। তিলকা মাঝির কোনো তথ্য নাই। আগস্টিন ক্লিভল্যান্ড রোগে মারা গেছেন, কারো তীরে বা গুলির আঘাতে নয়। 1778 থেকে 1788 পর্যন্ত পাহাড়িয়া বিদ্রোহ হয় নাই। ᱦᱚᱸᱜᱼᱚ ᱱᱤᱝᱠᱟᱹ ᱢᱤᱫᱴᱟᱝ ᱯᱳᱥᱴ ᱠᱟᱫᱟ ᱡᱮ, ᱛᱟᱨᱯᱚᱨ ᱞᱟᱛᱟᱨ ᱨᱮ ᱚᱞ ᱠᱟᱫᱟ, ইতিহাসকে জানো, না হলে কেউ বোকা বানাবে, ছবিতে ভাগলপুর হিল রেঞ্জার, ᱦᱮᱸ ᱥᱮ? ᱚᱱᱟ ᱪᱷᱚᱵᱤ ᱡᱟᱦᱟᱸᱭ ᱮᱢ ᱠᱟᱫᱟᱭ, ᱡᱩᱫᱤᱭᱳ ᱱᱚᱣᱟ ᱥᱠᱨᱤᱱ ᱨᱮ ᱥᱚᱴᱷᱤᱠ ᱥᱟᱺᱦᱤᱡ ᱠᱮᱢᱮᱨᱟ ᱨᱮ ᱵᱟᱝ ᱠᱮᱪᱚᱜ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱥᱚᱴᱷᱤᱠ ᱥᱟᱺᱦᱤᱡ ᱤᱧ ᱵᱟᱹᱧ ᱫᱮᱠᱷᱟᱣ ᱫᱟᱲᱮᱭᱟᱵᱚᱱ ᱠᱟᱱᱟ᱾ ᱦᱚᱸᱜᱼᱚ ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱛᱚᱛᱛᱷᱚ ᱟᱡ ᱱᱤᱛᱚᱜ ᱯᱷᱮᱥᱵᱩᱠ ᱨᱮ ᱯᱳᱥᱴ ᱠᱟᱫᱟᱭ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱟᱨ ᱪᱮᱫ ᱠᱚᱭ ᱞᱟᱹᱭ ᱠᱟᱫᱟ ᱠᱟᱹᱴᱤᱡ ᱵᱚᱱ ᱧᱮᱞ ᱞᱮᱜᱮ᱾ ᱞᱟᱛᱟᱨ ᱥᱮᱫ ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱫᱚ ᱵᱟᱹᱱᱩᱜ ᱛᱟᱭᱟ᱾ ᱟᱨ ᱱᱚᱰᱮ ᱢᱤᱫᱴᱟᱝ ᱞᱟᱭᱤᱵᱷ ᱨᱮ ᱦᱮᱡ ᱞᱮᱱᱟᱭ᱾ ᱞᱟᱭᱤᱵᱷ ᱨᱮ ᱦᱮᱡ ᱠᱟᱛᱮ ᱠᱤᱪᱷᱩ ᱡᱟᱦᱟᱸ ᱠᱟᱛᱷᱟ ᱠᱚᱭ ᱞᱟᱹᱭ ᱠᱟᱫᱟ, ᱱᱚᱣᱟ ᱠᱟᱛᱷᱟ ᱠᱚ ᱠᱟᱹᱴᱤᱡ ᱤᱧ ᱟᱸᱡᱚᱢ ᱟᱵᱚᱱᱟ᱾ ᱟᱨ ᱱᱚᱰᱮ ᱚᱱᱮ ᱡᱟᱦᱟᱸᱧ ᱞᱟᱹᱭ ᱠᱮᱫ, ᱡᱟᱦᱟᱸ ᱟᱭᱟᱜ ᱛᱚᱛᱛᱷᱚ ᱠᱚᱭ ᱮᱢ ᱠᱟᱫᱟᱭ, ᱱᱚᱣᱟ ᱨᱮ ᱟᱵᱚ ᱡᱩᱫᱤ ᱨᱤᱥᱟᱨᱪ ᱯᱮᱯᱟᱨ ᱵᱚᱱ ᱥᱟᱢᱟᱝ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱵᱟᱝ ᱨᱤᱥᱟᱨᱪ ᱯᱮᱯᱟᱨ ᱟᱡ ᱵᱚᱱ ᱮᱢ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱟᱨ ᱵᱟᱝ ᱵᱷᱟᱜᱚᱞᱯᱩᱨ ᱡᱟᱦᱟᱸ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱤᱭᱩᱱᱤᱵᱷᱟᱨᱥᱤᱴᱤ, ᱱᱚᱣᱟ ᱤᱭᱩᱱᱤᱵᱷᱟᱨᱥᱤᱴᱤ ᱨᱮᱦᱚᱸ ᱡᱩᱫᱤ ᱵᱚᱱ ᱮᱢ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱛᱟᱦᱚᱞᱮ ᱟᱭᱟᱜ ᱢᱚᱛᱟᱢᱚᱛ ᱯᱚᱨᱚᱵᱚᱨᱛᱤ ᱛᱮ ᱯᱟᱞᱴᱟᱣ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱦᱚᱸᱭ ᱞᱟᱹᱭ ᱮᱫᱟ᱾ ᱱᱚᱰᱮ ᱪᱮᱫ ᱮ ᱞᱟᱹᱭ ᱠᱟᱫᱟ, ᱫᱮᱞᱟ ᱚᱱᱟ ᱜᱮᱵᱚᱱ ᱧᱮᱞ ᱞᱮᱜᱮ ᱵᱚᱱ᱾ ᱡᱚᱦᱟᱨ সবাইকে। ছোট একটা লাইভ করব, বেশিক্ষণ নয়, কারণ পাহাড়িয়া বিদ্রোহ নিয়ে করা পোস্টটাতে অনেকের অনেক রকম রিয়াক্ট আসছে, তো শেয়ার করতে পারো। আমার এটা খুবই ছোট লাইভ, একদম ছোট্ট একটা লাইভ করব, কিছু ইনফরমেশন দেব এবং তার সঙ্গে আর কিছু কথা বলবো। প্রথমত তিলকা মাঝির বিষয়টা নিয়ে আমি যতটুকু আমার পক্ষে সম্ভব হয়েছে আমি পড়াশোনা করেছি। তারপরে যেটা ফাইন্ডিং পাইছিলাম সেটা সম্পর্কে লিখেছিলাম। তো সেখানে অনেকেই এসে নানান অভিযোগ করছে আবেগের বেসিসে। তো আমার তরফ থেকে তাদের প্রত্যেককে করজোড়ে অনুরোধ রইল যে আপনাদের কাছে যদি কোনো ফাইন্ডিং থাকে সেরকম, তাহলে আপনারা সেটা আমার সাথে শেয়ার করতে পারেন, বা আমার সাথে শেয়ার যদি নাও করেন কোনো অসুবিধা নাই, আপনারা তিলকা মাঝি ভাগলপুর ইউনিভার্সিটির সাথে অন্তত শেয়ার করুন, কারণ সেই ইউনিভার্সিটির যারা ফ্যাকাল্টি আছে তারা নিজেরা দুঃখ করে বলছে যে তাদের, মানে যার নামে ইউনিভার্সিটি তার নিয়ে তাদের কাছে কোনো ইনফরমেশন সেই অর্থে নাই বা কোনো রিসার্চ পেপার এখনো পর্যন্ত হয়নি। সুতরাং আপনারা সেটার ব্যাপারে সচেষ্ট হন। আর আপনাদের কাছে যদি কিছু থাকে তো অবশ্যই আমাকেও জানাবেন। আসুন, আমি কিছু কথা বলছি যে কেন আমি ওটা কাটলাম। কারণ তিলকা মাঝি যে ফিগারটা, সেটার নিয়ে প্রথমবার লেখা হয় 1970 সালে। যে ব্যক্তিটা লিখেছিলেন তার ফ্রন্ট পেজে তার নাম ছিল একটা আলাদা, সঙ্গে তার একটা মারাং বুরু নিচে মানে লেখা ছিল এবং ভিতরের পেজে তার সারনেম ছিল গোন্ড। তো যাই হোক, তিনি সেখানে যে স্টোরিটা এখন চালু আছে সেই স্টোরিটা তিনি ন্যারেট করেছিলেন, তিনি সেখানে লিখেছিলেন সেই ঘটনাগুলো। এরপরে সেই ঘটনাগুলো লেখার পরে তিনি সেখানে বেশ কিছু মানে তথ্যকে রেফারেন্স দিয়েছিলেন, যার বেসিসে তিনি সেই লেখাটা লিখেছেন। তো আসুন, সেই তথ্যর যে রেফারেন্সটা, সেই রেফারেন্সগুলো সম্পর্কে আপনাদেরকে কিছু জানিয়ে দিই, তাহলে হয়তো আশা করি আপনারা নিজেরাও বুঝতে পারবেন যে ভুলটা কোথায় আছে। তার প্রথম দুটা যে রেফারেন্স আছে, সেই প্রথম দুটো রেফারেন্স হচ্ছে হিস্টোরিক্যাল অ্যাটলাস থেকে। ᱦᱤᱥᱴᱳᱨᱤᱠᱟᱞ ᱮᱴᱞᱟᱥ, ᱢᱟᱱᱮ বিভিন্ন হিস্টোরিক্যাল প্লেসের জিওগ্রাফিক্যাল লোকেশন সম্পর্কিত বই। সেখানে কোনো স্বাধীনতা সংগ্রামীর বা হিরোর সম্পর্কে কোনো ইনফরমেশন সেখানে সাধারণত দেওয়া থাকে না, বা তার জন্ম সম্পর্কে বা কোনো কিছু সম্পর্কে। তাহলে সেখান থেকে উনি কোট করেছেন। তা সেটা কিভাবে কোট করা যেতে পারে? 3 নাম্বার সোর্স হচ্ছে সাঁওতাল পরগনা কা ইতিহাস। কিন্তু সেখানে সেই অর্থে মানে যে নাম অফ the, মানে একটা বইয়ের তো, বইয়ের অথেন্টিসিটির জন্য অথারের নাম প্রয়োজন হবে, পাবলিকেশনের অ্যাড্রেস প্রয়োজন হবে, সেগুলো পর্যন্ত সেটাতে কোনো কিছু ছিল না। ফোর্থ আর ফিফথ সোর্স হচ্ছে গেজেটিয়ার অফ ভাগলপুর আর সাঁওতাল পরগনা গেজেটিয়ার। কিন্তু আপনাদেরকে আমি এটা দায়িত্ব নিয়ে বলছি, এই দুটা গেজেটিয়ারের একটা গেজেটিয়ারেও তিলকা শব্দটা একবারের জন্যও আসেনি, তিলকা মাঝি শব্দটা একবারের জন্য সেখানে আসেনি। আচ্ছা, এর পরবর্তীতে, মানে অথচ তাহলে বলবেন যে সেখানে কি পাহাড়িয়া বিদ্রোহ সম্পর্কে আসেনি? সেখানে পাহাড়িয়া বিদ্রোহ সম্পর্কেও এসেছে, সেখানে অগাস্টাস ক্লিভল্যান্ড সম্পর্কেও নানান বিবরণ রয়েছে, কিন্তু তিলকা শব্দের কোনো সেখানে উল্লেখ নেই। আচ্ছা, এছাড়াও উনি আরেকটা মানে মারাত্মক ভুল করেছেন, সেটা হচ্ছে একটা বই অ্যাডভান্স হিস্ট্রি অফ ইন্ডিয়া, যেটা এইচ সি রয়চৌধুরীর লেখা। এইচ সি রয়চৌধুরী, আর সি মজুমদার এবং কে কে দত্ত, বিখ্যাত তিন হিস্টোরিয়ানের লেখা একটা বই অ্যাডভান্স হিস্ট্রি অফ ইন্ডিয়া। এটাকে কোট করে উনি বলেছেন যে এখানে উল্লেখ রয়েছে তিলকা মাঝির সম্পর্কিত, কিন্তু ওই গোটা বইটাতে তিলকা মাঝির নিয়ে একটা শব্দ নাই। এটা অ্যাকচুয়ালি একটা খারাপ কাজ, খুবই খারাপ কাজ। যে বইটাকে আমি উল্লেখ করছি তার নিয়ে একটা লাইন নাই। আচ্ছা, তারপর 7 থেকে 11, মানে 7 থেকে 11তম যে তিনি যে রেফারেন্সটা দিয়েছেন, গোন্ড মহাশয়, তিনি যে রেফারেন্সগুলো দিয়েছেন, সেই রেফারেন্সগুলা কোনোটা মনসা বিষহরী পুস্তক থেকে, কোনোটা সাঁওতাল দাসাই তেহওয়ার থেকে, এরকম বিভিন্ন বইয়ের রেফারেন্স দিয়েছেন। কিন্তু ব্যাপার হচ্ছে সেটার সঙ্গে তিলকা মাঝির তো কোনো সম্পর্ক নাই। মনসা বিষহরী পুস্তক, সেটার সঙ্গে মনসা পূজার সম্পর্ক থাকতে পারে, কিন্তু তিলকা মাঝির সম্পর্কটা কোথায়? এটা নেই। আচ্ছা, এরপরে আসুন, আরো কিছু ইনফরমেশন আমি দিচ্ছি। তো এর বাইরে যদি কারো ইনফরমেশন থাকে, তিনি আমার সঙ্গে শেয়ার করতে পারেন। আমি অবশ্যই, আমার মত বদলাতে টাইম কেন লাগবে? আমি ইতিহাস ভালোবাসি, তো সত্য সবসময় ওয়েলকাম। হ্যাঁ, বইটার নাম ছিল হচ্ছে অমর শহীদ বাবা তিলকা মাঝি, এরকমের একটা নাম দিয়ে। তো তারপরে 1970 সালের পর থেকেই এটা যখন ন্যারেটিভটা চলতে থাকে, চালু হতে থাকে, তারপরে আরো বিভিন্ন জন সেই বইটাকে কোট করে, তারপরে আস্তে আস্তে সেটা একটা জোরালো হয়। 1985 সালের দিকে তিলকা মাঝি মোড় হয় ভাগলপুরে, তারপরে ইউনিভার্সিটির নামকরণ হয়ে যায় তিলকা মাঝির নামে। তো এইভাবে চলতে থাকে এবং আস্তে আস্তে সেটা মানে বৃহৎ আকার নেয়। ইভেন শুনলে অবাক হবেন যে, যে গেজেটিয়ারগুলো স্বাধীনতার পরে প্রকাশ হয়েছে, সেই গেজেটিয়ারগুলোতেও অগাস্টাস ক্লিভল্যান্ডের নাম রয়েছে, তার মৃত্যুর কারণ রয়েছে তার অসুস্থতা, কিন্তু সেখানে তিলকা মাঝির নাম নেই, কোথাও নেই। আর একটা ইন্টারেস্টিং জিনিস আমি শেয়ার করছি, সেটা হচ্ছে রায়চৌধুরী, যেটা পেজ নাম্বার হচ্ছে 51, 51 নাম্বার পেজের রায়চৌধুরী লিখছেন যে ক্লিভল্যান্ড এতটা অসুস্থ, ক্লিভল্যান্ড অসুস্থ ছিল, মানে এগুলো গভর্নমেন্ট ডকুমেন্টস, গভর্নমেন্ট ডকুমেন্টসে সে ছুটি ছাটা নিয়েছে সেই কারণের জন্য। 30শে নভেম্বর 1783, 30শে নভেম্বর, ডেটটা ভালো করে শুনুন, 30শে নভেম্বর 1783-তে ক্লিভল্যান্ড অসুস্থতার কারণের জন্য তার ম্যাজিস্ট্রেটের পদ থেকে ছুটি নিচ্ছে। সেখানে দায়িত্ব পাচ্ছে চার্লস ককরেল। নামটা আরেকবার বলছি, চার্লস ককরেল। তো যে সময়ের কথা বলা হচ্ছে, 13ই জানুয়ারি 1784, সেই যেদিন মারা যান, যেদিন মারা যান ক্লিভল্যান্ড, সেদিন তিনি ভাগলপুরে ছিলেনই না। সেদিন তিনি তার, মানে তার বহু আগেই, 30শে নভেম্বর 1783-তে তিনি ছুটি নিয়ে, তার শারীরিক অসুস্থতার কারণে ছুটি নিয়ে তিনি হাওয়া বদলের জন্য বেরিয়েছিলেন এবং তারপরে তিনি মারা যান, মানে গঙ্গা বক্ষেই মারা যান এবং তারপরে তাকে কলকাতাতে পার্ক স্ট্রিটের সেমেট্রিতে এনে কবর দেওয়া হয়। পার্ক স্ট্রিটে তাকে কবর দেওয়া হয়। আপনারা যে কেউ পার্ক স্ট্রিটে গিয়ে ক্লিভল্যান্ডের যে কবর রয়েছে, সেখানে যে বর্ণনাটা রয়েছে, সেটা পড়ে দেখে নেবেন যে সেখানে তার সম্পর্কে কি বলা হয়েছে, সে কিভাবে মারা গেছিল এবং কবে মারা গেছিল। এছাড়াও তার সেই অসুস্থতার আরেকজন উইটনেস হচ্ছে উইলিয়াম হজ। উইলিয়াম হজ সেই সময় এসেছিলেন, তিনি বেড়াতে এসেছিলেন এবং ছিলেন সেখানে, বলতে গেলে প্রত্যক্ষদর্শী একজন উইলিয়াম হজ। তার বই রয়েছে, তার বইয়ে সেখানে সে ঘটনাগুলো সে উল্লেখ করেছে। আচ্ছা, ক্লিভল্যান্ডের দুটো মেমোরিয়াল রয়েছে, একটা মেমোরিয়াল এখানে কলকাতাতে, আরেকটা মেমোরিয়াল ভাগলপুরে। ভাগলপুরের মেমোরিয়ালটা তিনি যে এস্টাবলিশ করেছিলেন, the Bhagalpur hill rangers, সেই তার সদস্যরা এবং লোকাল জমিদাররা সেই মেমোরিয়ালটা স্থাপন করে। কেন স্থাপন করে? তার কারণ হচ্ছে তারা তাকে এতটাই ভালোবাসত, ডেমিগড, ভগবানের দরজা দিয়েছিল ঝিলমিল সাহেব, ভগবানের দরজা দিয়ে তাকে পূজা করত। ᱱᱚᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱛᱟᱞᱟᱛᱮ ᱟᱯᱮ ᱯᱮ ᱵᱩᱡᱷᱟᱹᱣ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ ᱵᱟᱝ, ᱞᱟᱭᱤᱵᱷ ᱨᱮ ᱡᱟᱦᱟᱸ ᱚᱵᱷᱤᱡᱤᱛ ᱠᱟᱴᱤᱭᱟᱨ ᱡᱟᱦᱟᱸ ᱱᱚᱣᱟ ᱞᱟᱭᱤᱵᱷ ᱨᱮ ᱦᱮᱡ ᱠᱟᱛᱮ ᱡᱟᱦᱟᱸ ᱡᱟᱦᱟᱸ ᱛᱚᱛᱛᱷᱚ ᱠᱚᱭ ᱥᱟᱢᱟᱝ ᱠᱟᱫᱟ, ᱡᱟᱦᱟᱸ ᱡᱟᱦᱟᱸ ᱠᱟᱛᱷᱟ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱤᱫᱤ ᱠᱟᱛᱮ ᱞᱟᱹᱭ ᱠᱟᱫᱟᱭ, ᱱᱚᱣᱟ ᱛᱤᱱᱟᱹᱜ ᱴᱟ ᱥᱚᱴᱷᱤᱠᱟ ᱥᱮ ᱱᱚᱣᱟ ᱛᱤᱱᱟᱹᱜ ᱴᱟ ᱵᱟᱝ ᱥᱚᱴᱷᱤᱠᱟ, ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱠᱟᱛᱷᱟ ᱠᱚᱭ ᱞᱟᱹᱭ ᱮᱫᱟ ᱡᱮ ᱟᱵᱚ ᱴᱷᱮᱱ ᱡᱩᱫᱤ ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱨᱤᱥᱟᱨᱪ ᱯᱮᱯᱟᱨ ᱛᱟᱦᱮᱱᱟ, ᱱᱚᱣᱟ ᱛᱟᱦᱚᱞᱮ ᱥᱟᱢᱟᱝ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱟᱡ ᱴᱷᱮᱱ ᱡᱩᱫᱤ ᱵᱟᱯᱮ ᱥᱟᱢᱟᱝ ᱫᱟᱲᱮᱭᱟᱜ ᱨᱮᱦᱚᱸ, ᱱᱚᱣᱟ ᱵᱷᱟᱜᱚᱞᱯᱩᱨ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱤᱭᱩᱱᱤᱵᱷᱟᱨᱥᱤᱴᱤ ᱨᱮ ᱱᱚᱣᱟ ᱥᱮᱭᱟᱨ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱪᱮᱫᱟᱜ ᱥᱮ ᱚᱸᱰᱮ ᱵᱷᱟᱜᱚᱞᱯᱩᱨ ᱛᱤᱞᱠᱟᱹ ᱤᱭᱩᱱᱤᱵᱷᱟᱨᱥᱤᱴᱤ ᱨᱮ ᱩᱱᱠᱩ ᱴᱷᱮᱱ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱤᱫᱤ ᱠᱟᱛᱮ ᱥᱚᱴᱷᱤᱠ ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱤᱱᱯᱷᱚᱨᱢᱮᱥᱚᱱ ᱵᱟᱝ ᱛᱚᱛᱛᱷᱚ ᱵᱟᱹᱱᱩᱜ ᱟᱱᱟ, ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱦᱚᱸ ᱱᱚᱰᱮ ᱞᱟᱹᱭ ᱠᱮᱫᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱚᱠᱟᱴᱟᱜ ᱥᱟᱹᱨᱤᱭᱟ, ᱚᱠᱟᱴᱟᱜ ᱫᱚ ᱢᱤᱪᱷᱟᱹ ᱜᱮᱭᱟ, ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱛᱮᱦᱮᱧ ᱫᱤᱥᱚᱢ ᱡᱟᱠᱟᱛ ᱨᱮ ᱡᱟᱦᱟᱸᱭ ᱠᱷᱚᱸᱫᱽᱨᱚᱱᱤᱭᱟᱹ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱚᱱᱚᱞᱤᱭᱟᱹ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱱᱚᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱯᱮ ᱧᱮᱞᱮᱫ ᱛᱟᱵᱚᱱᱟ, ᱚᱵᱚᱥᱥᱳᱭ ᱡᱟᱹᱥᱛᱤ ᱠᱷᱚᱱ ᱡᱟᱹᱥᱛᱤ ᱥᱮᱭᱟᱨ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱟᱨ ᱥᱚᱴᱷᱤᱠ ᱫᱚ ᱪᱮᱫ ᱠᱟᱱᱟ? ᱥᱟᱹᱨᱤ ᱜᱮ ᱛᱮᱦᱮᱧ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱞᱮᱫᱟᱭ ᱥᱮ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱠᱟᱜ ᱨᱮᱦᱚᱸᱭ, ᱱᱚᱣᱟ ᱛᱚᱛᱛᱷᱚ ᱛᱮᱦᱮᱧ ᱟᱹᱰᱤ ᱦᱚᱲ ᱜᱮ ᱫᱟᱯᱟᱞ ᱥᱟᱱᱟᱭᱮᱫ ᱠᱚᱣᱟ᱾ ᱛᱟᱦᱚᱞᱮ ᱟᱥᱚᱞ ᱫᱚ ᱪᱮᱫ ᱠᱟᱱᱟ? ᱟᱥᱚᱞ ᱡᱤᱱᱤᱥ, ᱟᱥᱚᱞ ᱛᱚᱛᱛᱷᱚ ᱫᱮ ᱥᱟᱢᱟᱝ ᱨᱮ ᱟᱹᱜᱩᱭ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱟᱨ ᱛᱮᱦᱮᱧ ᱱᱩᱭ ᱡᱟᱦᱟᱸᱭ ᱞᱟᱭᱤᱵᱷ ᱨᱮ ᱦᱮᱡ ᱠᱟᱛᱮ ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱞᱟᱹᱭᱮᱫ ᱛᱟᱵᱚᱱᱟᱭ ᱚᱵᱷᱤᱡᱤᱛ ᱵᱟᱹᱵᱩ, ᱱᱩᱭᱟᱜ ᱛᱚᱛᱛᱷᱚ ᱛᱤᱱᱟᱹᱜᱴᱟ ᱥᱚᱴᱷᱤᱠᱟ ᱥᱮ ᱵᱟᱝ ᱥᱚᱴᱷᱤᱠᱟ, ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱦᱚᱸ ᱛᱮᱦᱮᱧ ᱟᱵᱚ ᱛᱩᱱᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱨᱮᱱᱟᱜ ᱞᱟᱹᱠᱛᱤ ᱢᱮᱱᱟᱜ ᱛᱟᱵᱚᱱᱟ᱾ ᱛᱚ ᱢᱮᱱᱠᱷᱟᱱ ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱫᱚ ᱱᱚᱰᱮ ᱜᱮ ᱢᱩᱪᱟᱹᱫ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱤᱫᱤ ᱠᱟᱛᱮ ᱟᱯᱮᱭᱟᱜ ᱫᱟᱢᱟᱱ ᱫᱤᱥ ᱦᱩᱫᱤᱥ ᱠᱟᱛᱷᱟ ᱱᱚᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱨᱮᱱᱟᱜ ᱠᱚᱢᱮᱱᱴ ᱵᱚᱠᱥ ᱨᱮ ᱠᱚᱢᱮᱱᱴ ᱠᱟᱛᱮ ᱞᱟᱹᱭ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱛᱚ ᱢᱮᱱᱠᱷᱟᱱ ᱢᱩᱪᱟᱹᱫ ᱨᱮ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱡᱚᱦᱟᱨ᱾